Hello viewers, কিতা খবর? হকল ভালা আছইন নি? আশা করি হকল খুব ভালা আছইন, আর আমরাও খুব ভালা আছি। হয়তো আপনারা দেখিয়া বুঝতে পারছো যে আমরা কানো আইছি। তো ও দেখো সনবিল, আপনারা হয়তো অনেক মানুষ গাড়িয়ে আইছইন, কিন্তু গাড়িয়েও আইয়া ইলাখান ভিউ পাইতায় না, কারণ আমরা অইলাম গিয়া সনবিলর ফুয়াইন, আমরা ও দেখো পুরা নৌকা লইয়া আইছি। আর আমরা যে মজাটা লইয়ার, সেই মজাটা হকলে পার। আমরা যে মজাটা লইয়ার, আপনারা গাড়ি ঘোড়া লইয়া আইয়া মানে ইলা মজা পাইতায় না। ইলাখান দৃশ্য দেখতায় পারতায় না। ও দেখো পুরা সনবিল, সামনে পার্ক আছে, ও আমি দেখাইমু তোমাদের ধারো গিয়া। তো সনবিলর ভিউ পুরা দেখাই দেওয়ার মিলে আপনারা হয়তো দেখতে পারতা না। ও দেখো করে দি। হয়তো রোদির জ্বালায় কিছু কম দেখতে পারবা, কিন্তু ও দেখো ধান লাগাইছইন ইতা, মানে বরুয়া ধান ইতা, আমরা কই বরুয়া ধান, আমরা সনবিলর ভাষায় বরুয়া কই, আপনারা কোন ভাষায় কিতা কইন কমেন্টো কইবা। ও দেখো আমার এক ভাই রইদর জ্বালায় উদলা অইয়া নৌকা বার। আমারে তো আর অবস্থা নাই। আর তো ভাইয়াইন দেখতে পাররায়, আমরা একদম পার্কর ধারো আই গেছি। ও দেখো নৌকা লইয়া একদম পার্কর ধারো, ও দেখো পার্ক। তো ইখানো আইয়াও দেখি সবার পরিচিত আমরার রাতাবাড়ির সুমন ভাই, দিলুয়ার ভাই, তান তান আইছইন, আর দেখতে পাররায় তানর ফ্যান ফলোয়ার্স কতখান খুশি অইছইন, আর সবর লগে আত মিলাইতরা, দেখিয়া অনেক ভালা লাগছে। তাইন মানে অনেক ভালা মনর মানুষ। তারপরে আমরা পার্কর নিচে আইলাম, ওধারো আইয়া দেখি আমার এক ভাইয়ে খুব সুন্দর করি রাইডিং করতরা, তানর রাইডিং দেখি আমারও খুব ভালা লাগছে। তো আশা করি ভিডিওটা অনেক ভালা লাগবো, তো ভালা লাগলে সবাই শেয়ার করবা আর আমার পেজটা ফলো করি রাখবা। ধন্যবাদ সবাইকে।